ভাই, আমি মেয়র উয়র অইতাম চাই না, আমি আমার জামাইর বউ, মায়ার বউ অইতাম চাই, জামাইর মায়ার বউ। মানে আপনার হাজবেন্ডের স্বামীর স্ত্রী হতে চান? মানে মায়ার স্ত্রী আর কি। আপনার ফ্যান ফলোয়ারদের উদ্দেশ্যে একটু বলেন, তাদের তারারে কিতা কইতাম, তারার লাগি সব সময় আমার মন থাকি ভালোবাসা, লাগি দোয়া করবা, আর কিছু কওয়ার নাই। আপনারে পাওয়ার উপায়? আমারে পাওয়ার? মানে আপনার ও, আমার তো ফেসবুক আইডি আছে নুসরাত তাবাসুম, আবার পেজও আছে the Sylheti smiley show, আর টিকটকও সেম। আমার গায়ে হলুদ। মানে আপনার গায়ে হলুদ? ওরে ওরে, তো হাসির রাজা হিসেবে আপনার ও, রানীও কোন বা? মানে হাসির রানী হইতাম, রাজা হইতেছি। জি, হয়, আচ্ছা, লাক্সারি রেস্টুরেন্টে আজকে কোন সময় আইছেন? আইছি তো সন্ধ্যার সময়। এখানের পরিবেশ দেখতে কিলা, কত সময় থাকলা, সবটা জানাইবা। পরিবেশ তো কথা তো কইয়া শেষ করতাম পারতাম না, খুবই ভালা লাগে তারার এখানো। আমি আরো দুই তিনবার আইছি, সো আমার ফেভারিট অই গেছে ইখান। আমি কারে লই আইছো? আমার ফ্রেন্ড তারারে লই আইছি। আর দুলাভাই কই? দুলাভাই না। মানে ওখানে আসেননি জীবনে নাকি? আসবেন আইবা, ইনশাআল্লাহ। আইবা, আওয়াত আছইন গাড়িত, ফ্লাইটো। জন্ম হইছে তো? জি। মানে জন্ম হইছে, ফ্লাইটো আওয়াত আছইন। তো গতকালকে কইছিলা কানাডা, তো সবে কইছিলা দ্বিতীয় লন্ডন সিলেটে, সব লন্ডন যাইতেছে, আপনে কানাডা যাইতায়। আর লাক্সারি রেস্টুরেন্টও কিতা কিতা সুবিধা দেখলা আওয়ার পরে? বিশেষ করি খানির টেস্টটা খুবই ভালা, আর ওই যে সার্ভিস যেটা আছে, সার্ভিসও খুবই ভালা, প্লাস ওই যে ভিউ যেগুলা, ওগুলা আমার অন্তত ভালা লাগে, কারণ রিল্যাক্স একটা, কুল একটা নিরিবিলি পরিবেশ, সো আমার কাছে খুব ভালা লাগে। সো তারার কাছে কিও জানবা, তারার কাছে কিলা লাগে। সিলেটি নি আপনি? জি অয়, সিলেটি। আমরা খাঁটি সিলেটি। খাঁটি সিলেটি? জি অয়। খাঁটি সিলেটি একটা গানও আছে কিন্তু। তো লাক্সারিত আওয়ার পর কিলা লাগে এরিনর পরিবেশ, সত্যিকার অর্থে জানাইবা, যা আপনি জানেন দেখছেন। আসলে এখানের পরিবেশ খুব ভালা লাগছে, কারণ একটা শান্তশিষ্ট পরিবেশ, আর তারার সার্ভিস কোয়ালিটিও ভালা, দেন ভালাও লাগছে। ভালো লাগছে। এখানে সবসময় আয়োজন হয়নি বিয়ে, গায়ে হলুদ? আপনি তো সিলেটর, জানেন নি কতটুকু জানেন? জি, আমি রিসেন্টলি আইছলাম, আয়ান্স ডাইনো আইছলাম, তো দেখছি ইনোর মাঝে একটা বিয়ার প্রোগ্রাম চলের, আর মোটামুটি ইনোর মানুষের সুযোগ সুবিধাও ভালা দেখছইন, যার কারণে আজকে যে বেশিরভাগ মানুষ অইলো। হাসির রানী নুসরাত আফার গায়ে হলুদ নাকিতা? এমনি সন্ধ্যা। ও, আমরা আরো আফার কাছে। আসসালামু আলাইকুম আফা। আসসালামু আলাইকুম। ওয়ালাইকুম ভালো আছেন আপনি? আলহামদুলিল্লাহ, ভালো আছি। তো লাক্সারি রেস্টুরেন্ট আওয়ার পর অনুভূতি একটু যদি জানাই। আসলে অনুভূতিগুলা মানে বুঝাইয়া বলার মতো না, তো খুব ভালা লাগের। এখানে নিরিবিলি পরিবেশ খুব সুন্দর, ডেকোরেশন সুন্দর, আর তারা সার্ভিসগুলো, সিলেট যে এত সুন্দর একটা রেস্টুরেন্ট হইছে, আমরা আসলেও গর্বিত। আর ভিউয়ার্স যতজনে দেখরা সবাইরেও জানাই যে সবাই যেন এই লাক্সারি রেস্টুরেন্টে আসে। স্পেশাল বিরিয়ানি আমরার লাগি। অইব? জি। অর্ডার করছেন? করছি। কত সময় অপেক্ষা করা লাগবে? কইছইন তো 15 মিনিট, আশা করি 15 মিনিটের ভিতরে আইব। পাইলিবা। জি। জি।